시청자 여러분 안녕하십니까? 오늘은 2025년 2월 27일 목요일, 음력으로는 정월 금음입니다. 오늘 주요 내용입니다. 그늘내 우리 주에서 변강 지역 실제에 입각해 혁신적인 조치로 경제사회 고품질 발전을 추진한 데서 변강 여러 민족 대중의 획득감, 행복감, 안전감이 뚜렷이 향상됐습니다. 우리 주에서 의무 교육 단계 학교 체육 개혁 사업을 깊이 추진하고 유력한 조치를 취해 학교 체육 운동에 활력을 불어넣고 있습니다. 3월 1일부터 연변주 주택 공적금 사용 정책이 대폭 최적화되고 조정됩니다. 아래 상세한 소식 전해드리겠습니다. 습근평 총서기는 길림성 당위와 길림성 정부 사업회보 청취 시한 중요 연설에서 흥변 부민 행동을 깊이 추진하고 지역 실정에 맞게 변경 무역, 특색 산업을 발전시켜야 한다고 강조했습니다. 그늘내 우리 주에서 당중앙 국무원의 흥변 부민 관련 결책 포치를 깊이 관철 실시하면서 부민 흥변, 강국, 선린 목표를 둘러싸고 변강 지역 실제에 입각해 혁신적인 조치로 경제사회 고품질 발전을 추진한 데서 변강 여러 민족 대중의 획득감, 행복감, 안전감이 뚜렷이 향상됐습니다. 오늘날 연변대제는 산업 번창, 생태 주거, 민족 단결, 사회 조화의 아름다운 화폭이 서서히 펼쳐지고 있습니다. 안도현 이도백화진 내두산초는 장백산 아래 제1촌으로 불립니다. 눈이 내린 후에 내두산초는 온통 눈으로 뒤덮여 꿈과 같은 빙설세계로 변해 많은 관광객들을 끌고 있습니다. 그늘내 내두산촌에서는 록수청산이 곧 금산은산이고 빙천 설치도 금산은산이라는 발전理念을 깊이 실천하면서 생태 우선을 견제하고 문화관광 융합을 다그쳤으며 민속문화 플러스 홍색문화 플러스 빙설문화 플러스 리마산 문화를 기반으로 지역성 향촌 관광 산업 사슬을 형성하고 장백산 아래 사계절 전역 관광 명소를 힘써 구축했습니다. 我们奶头山村呢，以这个旅游服务业为主。我们现在建成的有研学基地、游客服务中心，包括我们的公共服务中心，大大提升了这个奶头山村的接待以及服务能力。未来也是我们依托于社会的资本，招好商、招大商，把这个旅游业态丰富起来，使这个奶头山村整体有一个大的飞跃、大的发展。 화룡시 남평진 로가촌은 화룡시 동남부에 위치했습니다. 그늘내 로가촌 당지부에서는 당지 자원 우세에 입각해 계산이 양식 산업을 집체 경제 효익 향상에 효과적인 경로로 간주하고 초민들이 가금 양식업을 힘써 발전시켜 증수치부하도록 이끌었습니다. 이 촌에서는 한 곳에서 부화하고 여러 주체가 양식하며 전 산업사슬로 발전하는 모식에 따라 흥변 양식연합사가 건설한 공유 양식기지를 산업 토대로 로가촌 부화 작업장을 기반으로 연합 생산 효과를 충분히 발휘해 점차 규모화, 집약화, 표준화 계산이 양식 체계를 형성하고 남평 계산이 양식 브랜드를 구축했습니다. 下一步想打造一个在养殖、繁殖、屠宰、全产业链这么销售下去，预计能给村民带来更好的发展和更大的效益。 습근평 총서기는 길림성 당위와 길림성 정부 사업회보 청취 시한 중요 연설에서 흥변 부민 행동을 깊이 추진하고 지역 실정에 맞게 변경 무역, 특색 산업을 발전시켜야 한다고 강조했습니다. 주 흥변 부민 촉진국은 흥변 부민 사업 직능 부문으로서 습근평 총서기의 중요 연설 정신을 견결히 관철 실시하는 데 모를 받고 3.3.1 국도 연변 개방 관광 대통로 건설, 변경촌 특색 산업, 변경촌 교육, 의료, 양로 등 사회봉사체계 건설 및 변경촌 기층조직 건설 등 10개 중점 임무 실시를 전력 추동하게 됩니다. 以抓县域带边境、新边境、处县域为核心，抓实政策引人、项目聚人、待遇留人、环境育人、技术帮人，实现我州边境村人口在保持稳定的基础上持续回流。 做好9篇文章，全面提升全州兴边富民工作成效；做强党建引领文章促边固，做细产业发展文章促边富，做实人口回流文章促边旺；做好口岸经济文章促边活，做精文化旅游文章促边兴，做大项目建设文章促边强，做全民生保障文章促边和，做优边疆治理文章促边安。 做深改革创新文章促边稳。
습건평 총서기는 길림성 당위와 길림성 정부의 사업회보 청취 시에 길림성은 신시대 동북 전면 진흥 추동에 관한 당조항의 전략 포치를 깊이 실시하고 국가 5가지 안전수고에서의 동북의 중요 사명을 단단히 파악해 중국식 현대화 건설에서 더욱 큰 역할을 보여줘야 한다고 강조했습니다. 영정시에서는 기치 선명하게 정치를 강조하는 것을 견지하면서 습건평 총서기 중요 연설 정신 학습 선전 관철 열조를 신속히 일으켰습니다. 근래 영정시에서는 주왕과 성, 주 당위의 견강한 용도 하에 20차 당대회, 당의 20기 2종, 3종 전의 정신, 습건평 총서기가 길림시찰, 연변시찰시, 그리고 신시대 동북전면 진흥 추동조담회에서 한 중요 연설, 중요 지시, 회시 정신을 깊이 관철 실시하면서 항상 시험을 치르는 태세를 유지하고 발전 목표를 겨냥해 난관을 공략했는 바 경제발전, 사회 진보, 민생 개선 등 면에서 모두 큰 진전을 가져왔습니다. 习近平总书记的重要讲话提振信心催人奋进，我们将完整准确全面贯彻新发展理念，坚持项目为王，深入实施项目建设5大攻坚行动，全力抓好产业发展、招商引资、开发开放等工作，不断推动经济向高质量发展迈进。 다음 단계 영정시는 대상이 관건이라는 이름을 확고히 수립하고 55개 5천만 원 이상 중점 대상 건설을 전력으로 틀어주며 대상 건설 5가지 난관 공략 행동을 깊이 실시하고 대상 건설 진척을 1층 다그쳐 더욱 많은 실물 사업량을 형성하게 됩니다. 신질 생산력 발전 요구를 둘러싸고 신에너지, 신소재, 선진 장비 등 신흥 산업을 적극 육성하고 과학기술 혁신과 산업 혁신을 힘써 추진하며 에너지 광산, 방직 복장 등 전통 산업 전환 성격을 추동하고 빙설 관광 등 우세 산업을 장대시키게 됩니다. 동시에 중화민족 공동체 의식 확고 수립을 주선으로 민생을 꾸준히 보장 개선하고 사회주의 핵심 가치관을 적극 실천하며 홍색문화 건설을 강화하고 민족 단결 진보 교양을 깊이 전개해 여러 민족 왕래 교류 융합을 촉진하게 됩니다. 시종 인민지상을 견지하면서 인민 대중이 급해하고 어려워하며 걱정하고 바라는 교육, 의료, 양로, 취업 등 문제를 알심들여 해결하게 됩니다. 我们将坚持以筑牢中华民族共同体意识为主线，深入贯彻中共中央、国务院关于进一步深化农村改革、扎实推进乡村全面振兴的意见要求，用心、用情、用力解决好人民群众急难愁盼问题，不断增进民生福祉，提高群众收入，切实提升群众的幸福感和满意度。 황병호는 습건평 총서기 중요 연설에 내포된 새 사상, 새 론단, 새 요구는 영정시가 목전 및 규모 한식이 사업을 잘하는 데 강대한 사상 무기와 행동 지침을 제공했다고 말했습니다. 我们将始终牢记总书记殷嘱托，牢牢把握维护国家5大安全重要使命，以更加昂扬的斗志、更加务实的作风、更加有力的措施，切实维护边疆繁荣稳定的良好局面，为振兴发展取得新突破贡献力量。 봄을 맞아 요즘 영정시의 온실들은 생기로 가득 차 있습니다. 온실 경제가 향촌 발전에 끊임없는 동력을 불어넣으며 향촌 진흥의 아름다운 이야기를 엮어내고 있습니다. 영정시 지신진 룡풍촌 체리 채집은 온실, 체리나무에 열매가 주렁주렁 달려 비취처럼 령령하게 빛납니다. 现在我们果树进入到硬核期，硬核期之后再有40多天左右就能进入到那个果熟，大约应该是在清明前后能上市。我们的模式主要是以采摘为主。 청명절은 대련 등 주요 산지의 체리 출하 공백기이기에 그 기간에 룡풍촌의 체리는 큰 인기를 끌고 있습니다. 게다가 체리 나무는 수령이 늘어날수록 생산량이 증가하기 때문에 올해 이 66그루의 체리 나무는 1000근 이상의 수확량을 예상하고 있습니다. 룡정시 동성용진 태평촌 량풍 농업 유기남새 재배기지 보온막을 통과한 햇살이 온실안을 따스하게 비추고
토양과 남새의 향긋한 내음이 가득한 가운데 각종 유기 남새들이 좋은 자람새를 보이고 있습니다. 现在咱们的年产量呢，大概能达到100吨左右。现在销售的城市呢，主要是以延边州为主。完了，再就是我们在东三省内有一些合作的饭店啊，跟单位。咱们现在是通过这个电商吧，往北上广也是做一些那个发货配送。 연변 량풍 농업과학기술발전유한회사는 2020년에 설립된 룡정시 식용농산물 안전시험점 기업이자 대학생 귀향 창업 기업으로 룡정에서 유기남새 온실과 10,000평방미터의 저온 창고를 운영하고 있습니다. 현재 온실 유기남새는 사시장철 재배할 수 있습니다. 我们想通过我们的努力吧，一个是实现我们个人的梦想情怀，再一个呢是说提高更多的就业，创造更多的价值，让企业盈利不断的发展。同时呢，让咱们延边州内，包括东三省乃至全国各地能吃上更多放心有机的食品，这样也帮咱们延边能推广到全国各地。 지난해 우리 주는 생산시설 능력 제고 대상을 적극 실시하고 세계 단지를 개조하고 온실 1,200무 신축해 농업발전의 녹색 토대를 1층 다졌습니다. 온실 경제의 발전은 주민들의 장바구니를 풍성하게 만들고 있으며 향촌진흥의 아름다운 이야기를 엮어내고 있습니다. 2024년 11월 성교육청은 의무교육 단계 학교 체육 사업을 1층 강화할 때 관한 통지를 인쇄 발부해 전성 의무교육 단계 학교에서 15분 휴식 시간 확보, 매일 한 교시 체육 수업을 전면 실시하도록 규정하고 7가지 보장 조치를 내왔습니다. 우리 주에서는 의무교육 단계 학교 체육 개혁 사업을 깊이 추진하고 유력한 조치를 취해 학교 체육 운동에 활력을 불어넣고 있습니다. 햇살이 부드럽고 화창한 날씨입니다. 15분의 휴식 시간이 시작되자 학교 운동장은 활기로 가득 찼습니다. 학생들은 따스한 햇살 아래 마음껏 뛰면서 심신을 단련합니다. 새학기 시작과 함께 연길시 제3중학교에서는 1년의 휴식 시간 활동 과정을 마련하고 학교 내에 독서 코너, 휴식 공간 등 구역과 축구, 롱구, 배구 등 운동 장소를 내와 학생들에게 더 많은 교류와 소통 기회를 제공했습니다. 现在我们中间休息时间可以出来活动活动，在就是放松学习压力的同时，下一节课也会更加精力充沛，听课效率也会提高，而且每天都有一节体育课，我们可以缓解自己学习中的压力，每天都会缓解自己的疲劳。 身体素质也得到了提高，心理也得到了一些愉悦。 청소년 문화학습과 체육 활동의 조화로운 발전을 추동하기 위해 학교 교도처는 교원들의 수업 시간 연장을 금지하고 15분 휴식 시간을 학생들에게 온전히 돌려주어 학생들이 마음껏 뛰놀게 하고 있습니다. 本学期呢，我们这个就省教育厅的这个部署，然后作息时间，从课间10分钟调整到课间15分钟。那我们充分利用这个15分钟，让学生有这种充分活动的这样一个机会，可以让学生和老师有充分的这个调整的一个时间可以更好的上下节课蓄能，然后也可以提升学生的自我管理能力。 목전 학교 안팎에서 체육 활동이 활발하게 이루어지고 있습니다. 本学期呢，学校安排了4课2操1活动。那4课是指什么呢？4节体育课，2操就指的是每天1小时阳光体育活动，分上午的广播体操，还有下午的自编神采飞扬的跳绳操。那1活动呢是4个班分班教学、合班上课，融入体育游戏、体育竞赛或者是传统体育项目的训练。 올해 우리 주는 전주범위에서 햇빛 체육 한 교시를 실시해 수업 시간과 수업 외 시간, 단체 활동과 개인 활동, 흥취 기능을 모두 포함하는 체계적이고 특색 있는 체육 활동을 보급하고 있습니다. 한 교시 활동에는 준비 운동과 강화 훈련이 포함되며 점진적으로 강도를 높입니다. 학년과 계절에 따라 활동 내용이 다르게 구성되며 수업, 교수, 활동, 경기 등 다방면에서 합력을 형성해 학생들의 심신 발전을 전면 촉진하고 매일 체육 수업이 있도록 해 체육 운동이 중소학생들의 성장 지킴이로 되게 하고 있습니다.
주택공적금의 주택소비지원, 민생복지 보장 중요 역할을 충분히 발휘하고 주택 구매 원가를 낮추며 시장 활기를 자극하고 부동산 경제의 안정적이고 건강한 발전에 조력하기 위해 3월 1일부터 연변주 주택공적금 사용 정책이 대폭 최적화되고 조정됩니다. 대출 면에는 대출 회수 제한 취소, 선불금 비율 인하, 최고 대출 한도 상향 조정, 대출 상환 수입 비율 상향 조정, 납부 잔액 배수 제한 취소, 대출 기간 연장, 상업 대출 공적금 전환 업무 범위 확대 등 7가지 내용이 포함됩니다. 在贷款额度方面，原来我们单方正常缴存的是最高可贷60万，现在我们提高了70万元；双方正常缴存的由原来的80万元提高到了90万元。其中变化最大的是多子女家庭贷款，原来在单笔的贷款最高额度的基础上是增加10万，但是现在是上浮了20%，也就是说，现在贷款多子女家庭，单方缴存最多可贷84万元。 双方缴存最多能贷108万元。 대출 사용에서 차용인이 대출을 이미 상환하고 다시 대출을 신청할 때 공적금 대출 회수 제한을 받지 않습니다. 납부인이 6개월 및 그 이상 연속 전액 납부하면 대출을 신청할 수 있으며 납부 잔액 배수 제한이 없어집니다. 이미 주택공적금을 인출해 사용한 경우 다시 대출을 신청할 때 6개월 이상의 납부액만 남겨두면 됩니다. 在提取方面，我们首先是取消了州外购房及偿还州外住房贷款提取时，购房人户籍或者工作地需与购房地一致的这个限制。从2025年3月1日之后，州外购房及偿还州外购房贷款的不受户籍和工作地的限制。第二点，我们取消了购房提取应在具备提取条件的3年内提前结清商业银行贷款时1年内办理的时间限制。2025年3月1日之后购买自住住房 和提前结清商业银行住房贷款的缴存人可结合自身需求自由选择提取时间。 납부 면에서는 3월 1일부터 정식으로 연변주 영활 취업 인원 주택공적금 납부 사용 관리 방법을 시행해 수혜 대상을 확대하고 영활 취업 인원들의 주택 문제 해결과 가정 주거 조건 개선, 제도적 보장 수준 제고를 지원합니다. 연변 룡정축구구락부는 25일 외적 선수 옹동 은바를 영입했다고 발표했습니다. 이로써 연변팀의 3명 외적 선수 영입이 완료됐습니다. 이에 앞서 미드필더 호아킴과 중앙 공격수 포부스가 연변팀에 가입했습니다. 옹동 은바는 1993년 8월에 출생한 프랑스 국적의 측면 공격수입니다. 앞서 옹동 은바는 라트비아 문츠필스 구락부, 키프로스 엘미쉬 축구구락부 등 곳에서 활약했습니다. 24일 연변 룡정 축구구락부는 위챗 공식 계정을 통해 2025 시즌 연변 룡정팀의 새 유니폼을 공개했습니다. 새 유니폼은 전통적인 붉은색과 흰색으로 조합되는데 홈 경기에서 붉은색 위주이고 원정 경기에서 흰색 위주입니다. 오늘 연변 뉴스 여기서 마칩니다. 더 많은 뉴스 정보는 연변 방송 애플리케이션에서 확인하실 수 있습니다. 시청해주신 여러분 고맙습니다. 안녕히 계십시오.吃货天堂，美食延边。 美丽中国，先到延边。圣洁山水，风情延边。美丽中国，先到延边。